หนึ่ง สอง สาม สี่ ข้างนี้ก็หนึ่ง สอง สาม สี่ เฮาสิเอาสามเส้นนี้เฮ็ดหู แทงเข้าไป เฮาก็จงส้นไว้ จงส้นไว้ถักหางสิง เอาเกี่ยวขึ้นมาไว้ประมาณนี้ เสียกเฮา เดี๋ยวมาสอดข้างนี้ สอดทางในออกมาข้าง แล้วก็มากะเบิ่งมัน เกี่ยวไว้รอบหนึ่ง เกี่ยวไว้รอบหนึ่งแล้วเฮากะกะประมาณใส่กันกับข้างนั้นน่ะ ว่าสิเอาหูน้อยหูใหญ่ ประมาณนี้ กะใส่กันให้มันท่อกัน เพราะว่ามันบ่มีแบบใส่เด้ ประมาณนี้ สอดออกมา เฮาสิเอาข้างละสามเส้น ทั้งในสาม ทั้งนอกก็สาม หกเส้น หกเส้น หกเส้นแล้วเฮาก็มัดรัดเข้าจั่งซี้ ก็สอดรัดเข้า นี่เฮาปลดเข็มก็ได้บัดนี้ ปลดเข็มออก ถอดเข็มออก เฮาเฮ็ดแบบนี้มันสิง่าย คันบ่มีเข็ม ยัดไปแบบนี้ ยัดให้มันเรียงกัน ให้มันได้เกี่ยวทางเดียวกัน ถ้ามันคนละทางกัน มันสิบ่เป็นตาเบิ่ง มันเป็นลายเดียวกันแบบนี้ นแล้วบ่น้อเฮ็ดหูของ โอ้ หูอันกระตานี่ หลานตื่นแล้ว ตื่นแล้วก็มากวนเฮาแล้วบัดนี้ เฮาก็เฮ็ดให้มันเป็นบิดเป็นแบบนี้ล่ะ ให้มันไปลายเดียวกัน รับประกันว่าบ่ขาดแน่นอนพี่น้อง มีแต่กระตาละสิขาดก่อนมัน กระตานี่ก็ เอฟซีทางโคราชเพิ่นสั่งมาทางเพจ เพิ่นว่าเพิ่นสิเอาสองหน่วย ก็สิได้สานให้เพิ่น แล้วก็สิได้ส่งให้เพิ่น ทางโคราชเพิ่นเคยเอาของเอานั่นเฮาไปอยู่ เพิ่นเคยสั่งของ เคยสั่งของสองรอบละ รอบนี้เพิ่นว่าเพิ่นสั่งกระตา นี่ ประมาณนี้ หูมัน เฮาก็จั่งค่อยแปลง บัดนี้พอนั่นแล้วเฮาก็ ชึบ นี่เฮาก็มาเกาะกันไว้บัดนี้ พอเฮาเฮ็ดอันนั้นได้แล้ว เฮาก็มาดึงหางสิงให้มันเกาะกันไว้ เพิ่นเอิ้นถักหางสิงหั่นล่ะ เกาะกัน เกาะกันเป็นขั้นเป็นตอนไปซี้ นี่ เวลาเฮาพายใส่ของหนักนี่ คันเฮาสิมัดเอาแต่ปากมันนี่ มันสิขาด มันสิหลุดขึ้นไป บัดนี้เฮาบ่ให้มันหลุด เฮาก็เกาะกันไว้นี่ ดึงกันไว้ ดึงลงมาใส่พี้ ดึงกันไว้ ตรงนี้เฮาเอาสาม บัดนี้เฮาก็เอาสอง เฮาส่วนเอาเส้นตอกที่มันฟู มันฟูอยู่ทางนอก เกาะกันไป เกาะกันไป เอาประมาณจัก 10 หรือ 11 นี่แหละ อยู่ประมาณนี้แหละ คันเชือกเฮาเหลือหลาย เฮาก็เอา 11 ไปซี้ล่ะ หรือสิเอาหลายกว่าหั้นก็บ่เป็นหยัง คันบ่ค้านเฮ็ด มันก็สิเกาะกันเป็น ดึงกันไว้ ดึงกันไว้ จ้องกันไว้ มันก็สิบ่เฮ็ดให้หลุด เวลาเฮาใส่หนัก เฮาหิ้วหูมัน มันก็สิบ่หลุด เฮาใส่ของหลาย เต็มกระตาตะกร้า เสียกก็ได้ มันเหาะ มันเลยบ่เกี่ยวเสียกก็ได้ นับเบิ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เสียกมันหลาย สิเอาจัก 11 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 พอแล้ว 11 นี่ก็ถือว่าหลายอยู่ ปกติก็เอาแค่ 10 นี่แหละ อันตอกสั้น เสียกสั้นอีหลีก็เอาแปด เอาเก้าก็ได้ แล้วแต่ อันนี้มันเสียกมันยาวอยู่ มันก็สอดรองขึ้นมาสิละ ทิ่มส้นด้าย เก็บ ส่ำนี้ก็พอละ ตัด มันค่อยบ่ได้จูดยาก โอเค นี่ พอดีงาม หูมัน เสมอกันทั้งสองหู เสมอกัน บัดนี้หูนี่เฮาก็สิมาเฮ็ดคือกันบัดนี้ เฮาก็มาถักหางสิงคือกันละ หูนี่ก็ได้ อันทางนี้ก็ได้ เฮ็ดแบบเดียวกันนี่ละ เฮ็ดแบบเดียวกันแล้วก็ดึงยักยักยักไปคือกันนี่ละ หางสิงคือกันนี่ละ บ่ได้ยาก เอา สำหรับคลิปนี้ก็ให้พี่น้องเบิ่ง การเฮ็ดหูกระต่าแบบใส่ด้ายเขียวเฮ็ด นี่ ใส่ด้ายเขียวเฮ็ดแล้วก็ยักเอา นี่ ยักเอา แล้วก็มาถัก เพิ่นเอิ้นถักหางสิงว่าซั่นเพิ่นว่า เนี่ย ถักลงมาเพื่อให้มันยึด เนี่ย หูเฮามันสิบ่ได้ขาดเวลาเฮาใส่หนัก สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ซะก่อน คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สวัสดีครับ